এভরিওয়ান, আসসালামু আলাইকুম, welcome back to my channel. আমি ইবা কইরাম নিউ জার্সি থাকি। আশা করি আপনারা যে যেখানো আছইন অনেক বেশি ভালা আছইন পরিবার পরিজনের সাথে। আমিও আলহামদুলিল্লাহ অনেক বেশি ভালা আছি আমার পরিবারের সাথে। তো যাই হোক, আজকে আমি আমার একটা ব্যস্তময় দিনর ভিডিও লইয়া হাজির অইলাম, ফুল ডের আমরার এখানোর শনিবারকের ভিডিও এটা। আশা করি আজকের ভিডিওটাও আপনারার কাছে বরাবরকার মতন ভালা লাগবো। তো চলউক্কা দেখা যাক আজকে আমি কিতা কিতা করি। তো এটা অইলো আমরা সকালবেলা ঘুম থাকি উঠিয়াউ আমি পাস্তা বানাইয়া নিরাম গিয়া। বিদেশ বাড়ি মানে শনিবার আর রবিবার অইলো খুব ব্যস্ততার দিন, বিকজ উইকেন্ডও বন্ধর দিন, ছুটির দিন। তো আমার নাস্তা লইয়া আমি বই গেছি, খাওয়া দাওয়া কইরাউ আমার বারইতে অইবো। তো প্রথমেউ আমি বারইছি আমার কার ওয়াশ করার লাগি, কারণ এভরি উইকর একটা রুটিন অইলো শনিবার বা রবিবার যে কোনো একটা দিন গাড়িটা ক্লিন করি আনা, ভালা করি ক্লিন করি আনতে অয়। তো অখন আমি গাড়ি ক্লিনিংও দিলাইছি, তো ওয়েট করাম আর কি, গাড়ি ক্লিন অইয়া বারইয়ালে তো আমি একটু মলো যাইতাম, আমার কিছু শপিং আছে। তো আপনারারে লইয়াও যাইমু। আর আমার ভিডিও যদি ভালা লাগে তে ভিডিও প্রথমেউ কইরাম, অবশ্যই সাবস্ক্রাইব করিয়া আমার চ্যানেলটার পাশে থাকবা, like comment share করবা বেশি বেশি। তো এটা কি হলিব্রুক মল, আমরার কান্দাত্তু বেশি থাকি বেশি দূরই নায়, সবসময় এগুত আওয়া অয়। তো অখন দেখতা পাররা আমরা আইছি। তো অখন মলর ভিতরে যাইমু। আর শনিবার রবিবারে তো যত মানুষ থাকইন মলর ভিতরে, তো সব মানষর তো বেশিরভাগ মানষর অফ থাকে, আবার কিছু কিছু মানষর সোমবারে অফ থাকে আর কি, মানডে। তো দেখতা পাররা সব মানষে আইয়া এনজয় কররা, খাওয়া দাওয়া কররা, শপিং কররা। অনেকে আবার লাইক ফ্রেন্ড অকলর লগে আইয়া গ্রুপ বান্ধিয়া গল্প সল্প করইন। সো যাই হোক, ভালা লাগে আর কি। তো এটা অইলো মলর আর কি সাইডে তারা লইয়া বইছে সব জিনিস আর কি, ইনো 2 টাকা করি, মানে 2 ডলার করিয়া, যেটাও কিনবা 2 ডলার করিয়া। তো আমি দেখলাম কিছু কিনা যায়নি, তো কিছু কিনার মতন পাইছি না, ওটার লাগি আমার কিনা অইছে না, জাস্ট আর কি দেখলাম। দেখতে তো কোনো অসুবিধা নাই, আর দেখতে সুন্দরও লাগে। তারা খরচ যায়, এটা তারা আর কি লাইক শেষ করিলাইতো আর কি ই শপটা, ওটার লাগি তারা 2 ডলার করি সেলও দিছে, যে সুন্দর সুন্দর রিং দেখলাম। তারপরে একটা জুতার দোকানর ভিতরে ঢুকছি। তো এখন আমি মলর উপরে যাইরাম, বিকজ আমার যেটা টার্গেট, যেটা কিনার লাগি আইছি, ও সেকশনে যাইরাম আর কি। তো আমি আইছি মেয়েদের সেকশনো, আইয়া দেখলাম কি কিতা কিনা যায়। তো আমি আসলে আইছি কিনার লাগি ব্ল্যাক টি-শার্ট বা ব্ল্যাক টি গেঞ্জি বা ব্ল্যাক টপস যেটা পাওয়া যায় আর কি, ওটা অনলি ব্ল্যাক কিনার লাগি। তো কিতা কিনলাম এটা আর আমি শেয়ার করলাম না। তো একটা জুতা দেখছি, জুতা দেখিয়া বাক্কা সুন্দর লাগলো, বাট আমার কাছে অ্যাভেলেবল অনেক জুতা আছে, তাহলে কিনলাম না। জাস্ট ডিজাইনটা সুন্দর লাগছে আর দামটাও রিজনেবল, অনলি 29 ডলার। তো এটা অইলো বেবিন্তর সেকশন, বেবি বয় অকলর কাপড় দেখিয়া অনেক সুন্দর লাগলো। আর এগুলা ছোট ছোট পার্স, বাক্কা ভালা লাগছে দেখিয়া। মলর কাম কাজ শেষ, এখন আমরা যাইমু গিয়া মল থাকি বারইয়া কিছু গ্রোসারি শপিং করা লাগবো। এভরি উইকেন্ডেও শপিং করা লাগে কিছু না কিছু ঘরর খাবার দাবার, কারণ সবটা তো আর অ্যাভেলেবল থাকে না, কিছু না কিছু শেষ হয়। তো চলউক্কা আমার লগে গ্রোসারি শপিংও। তো কিতা শপিং করমু জানি না, আমি শেয়ার করতে পারমু কিনা না। তো ইটা অইলো BD super market, আমরার বাসার কান্দাত, তো ওখানো আইছি। তো বাজার করা বাদে বারইয়া দেখি লাইক তুলার মতন স্নো উড়ের, হঠাৎ করি স্নো আইছে, বাট ওয়েদারও লেখা আছলো না যে স্নো দিব। তো তারপরে আবার স্নো থামাইও লিছে, মেবি 5 মিনিটও লাগি আছলো। তো গ্রোসারি শপিং করিয়া আমরা দুপুরর খাবার অর্ডার করার লাগি, দুপুরর লাঞ্চর খানি অর্ডার করার লাগি বারাকা রেস্টুরেন্টও। আর ই রেস্টুরেন্ট আমি মনে হয় কতবার যে দেখাইছি, আর দেখাইতামও না বা কেনে, কারণ সবসময় তো অগুত খাওয়া হয়। তো ই রেস্টুরেন্টর কান্দাত একটা গোল্ডর শপ নতুন করছে, জুয়েলারি। তো হয়তো দেখিয়া আই তারার কিতা কিতা কালেকশনও আছে। সো দেখাত যাইরাম আর কি। তো আমি কিছু ভিডিও করলাম থুড়া, অনেক সুন্দর সুন্দর জিনিসও তারা ইয়ে করছে আরবিক অকলর। তো তারপরে ফুড অর্ডার করিয়া বই থাকছি, তারা এখানো ফুড অর্ডার করে পরে 15 মিনিট পরে আর কি তারা কুক করিয়া দেয়। তো আমি whole chicken order করছি, বরাবরকুর মতন আমার ফেভারিট খানি। তো ওয়েট করলাম আর কি, আর থুড়া ভিডিও করলাম তারা রেস্টুরেন্টর ভিডিও। দেখতা পারছইন লেখা 100% হালাল। ইয়েস, অনেক মজার খানি কিন্তু। তো খানি লইয়া দেন ঘরো আইছি, লাগের অনেক টায়ার্ড আর অনেক হাংরি। তো এখন দুপুরর খাওয়া দাওয়া করমু। আর আরেকটা স্যাড বিষয় না মজার বিষয় আমি জানি না, যে সময় আমি খানি লইয়া গাড়ি থাকি বারইয়া বাসাত ঢুকলাম, তো আমার বাসার আর কি সেকেন্ড ফ্লোরও আর কি এক গুরু থাকইন আর কি, লাইক তারা আমেরিকান আর কি, ব্ল্যাক আমেরিকান যারা, ব্ল্যাক আর কি তারা। সো তারার একটা কুকুর আছে, তো তারা সব সময় কিন্তু বাসার ভিতরে কুকুর রাখে। আমরা তো মুসলমান অকলে তো কুকুর ঘরো এলাও করি না, বারা রাখি। তো তারার কুকুরটা সবসময় তারা ঘরর ভিতরে রাখে। আর তারা মনে করছে যে আমরা হয়তো সারাদিনকুর লাগি বারইয়া গেছি, আইতে লেট অইবো। তো তারা কিতা করছে, তারা কুকুরটারে ছাড়িয়া রাখি দিছে। আর যে সময় আমি একে ঘরো ঢুকতাম, লাইক আমার সিঁড়ির মাঝে উঠিছি, ওই সময় কুকুর উপরে থাকি দেখি আমারে লাফ লাফাইয়া নিচে নামি আইছে। লাইক ইতা বিলাতি কুকুর ইতা কয় নাকি, সাদা কালারর, অনেক কি লুমা থাকে ওতা কুকুর। আমি তো ডরাইয়া লাইক, মানে কিতা কইতাম, মানে অনেক বড় একটা কাহিনী অই গেছে, লাইক একটা ছোটো মোটো অ্যাক্সিডেন্টর মতন। লাইক আমি ডরাইয়া সিঁড়ি থাকি পড়ি গেছি, আর আমার মানে লাইক ফাল মারি আমার কুচো আইছে, ওলা অবস্থা। সো ইটা আমার মনো থাকবো, ও মনো থাকার লাগিও আমি ব্লগর মধ্যে শেয়ার করলাম আপনারার লগে। তো তাড়াতাড়ি করি তারার যে মালিক অকল আর কি কুকুরর, তারা সব নামিয়া আইছইন। প্লাস তো তারা তো অনেকবার সরি টরি কইছে। তো সরি কইয়া কিতা অইতো, লাইক আমি যা দুঃখ পাওয়ার, কষ্ট পাওয়ার তো তা পাইলিছি। তো যাই হোক, একটা স্টোরি আপনারার লগে শেয়ার করলাম। তো এরপরে ইটা অইলো বিকালবেলা, মেবি 4টা বাজে। তো ওই সময় আমি ডাল ফুরি ভাজি আনিরাম আর কড়া করি চা বানাই আনিরাম, বিকজ আমি যেভাবে পড়ছি আর কি কুকুরর দ্বারায়, লাইক আমার মাথা বেদনা শুরু অই গেছে, প্লাস আমার সারা শরীরও পেইন করে। সো এখন চা না খাইলে লাগের অবস্থা খারাপ। তো চা খাওয়া দাওয়ার পরে আবারও বারই আইছি ওয়ালমার্টও, বিকজ এখনও আমার শপিং বাকি রইছে। আর আমেরিকার একটা জিনিস আমার কাছে খুব বেশি ভালা লাগে যে তারা প্রত্যেকটা অকেশনও এমন সুন্দর করিয়া ঘর বাড়ি থাকি লাগাইয়া, শপিং মল থাকি লাগাইয়া সব জিনিস অনেক সুন্দর করি ডেকোরেশন করে। আর এখন তো আমরার ইকানো ফেব্রুয়ারি মাস, তো ফেব্রুয়ারি 14 তারিখ তো Valentine's day. So এই উপলক্ষে আর কি তারা সবটা রেড কালার দিয়া অনেক সুন্দর করি সাজাইয়া গুছাইয়া রাখছে, দেখতে অনেক বেশি ভালা লাগের। তো আমার যা যা দরকার তা আমি আর কি নিরাম গিয়া। আর আমার কেনে জানি এত বেশি ভালা লাগে না সব সময় খালি দেখাইতে কিতা বাজার করলাম, কিতা বাজার করলাম। ওটার লাগি যে জায়গাত যাই আর সেম জায়গাত বারবার যাই, তো তার লাগি ভিডিও করতে আর ইচ্ছা করে না। তো আমার লগে করিয়াও দেখউক্কা, আর যদি ভালা লাগে তাইলে অবশ্যই আপনারার মন্তব্য জানাইবা। এখন দেখতা পাররা একটা জিনিস, ইটা আর কি আমরার মুখ বা ফেস ক্লিন করার লাগি ইলেকট্রনিক একটা জিনিস। খুব বেশি ভালা লাগলো। আমার কাছে মনে অইলো যে আমরার makeup wake up করা বাদে মানে খুব কম সময়ে মেকআপ রিমুভ করার লাগি একটা গুড জিনিস, তো তার লাগি আমি ওটা নিলাম গিয়া। তো এখন সব জিনিসগুলা আর কি আমি গাড়ির পিছে তুলি দিলাম। আর যে বাতাস দেয় আর কি, ঠান্ডা ঠান্ডা ওয়েদার, দেখাইছে যে স্নো দিব, আর আর কি স্নো দিছে না, like maybe 5 minute না 10 মিনিটসর মতন আর কি একটু তুলা উড়াউড়ি করছে, মানে স্নো উড়াউড়ি করছে। এরপরে আমরা খেলা দেখার লাগি একটা কি ক্লাবো গেছিলাম, তো ফাইনাল খেলা আছলো। তো সপ্তাহ শেষ করিয়া দেন রাত্রে ঘরো আইতে আইতে 10টা বাজি গেছে। তো ঘরো আইয়াও like quick easily আমি তেলাপিয়ার ফিলে দিয়া, ফিলে আর কি ফ্রাই করিয়া নিলাম গিয়া, অনলি সল্ট আর লেবুর রস আর dry black pepper দিয়া রাত্রে ডিনারর লাগি। ইটা আমার লাগি কররাম। আর ইখানো আমি ইছা দিয়া আর কদিন আগে আর কি আমি মুড়া আনছিলাম, লাইক কচুরমুখী কইতা পারইন। তো কচুরমুখী ওটা লাইক দেখছি যে ফ্রিজর মধ্যে নষ্ট অই যায় অনেকদিন আনায়। তো ওগুলা আমি সিদ্ধ করিয়া লাইক রান্না করি নিলাম গিয়া তাড়াহুড়া কইরা। আর ইখানো একটা ডাইল রান্না করছি, বিকজ রবিবার দিনকর লাগি আমি রান্না করি রাখি দিলাম। তো আমি সবটা আর কি লাইক আপনারারে উড়াতাড়া করিয়া দেখাইলাম যে আমি রবিবার, মানে শনিবার দিনকু কিতা কিতা করছি, আর কতটুক আমরার বিদেশর লাইফর টাইমর লগে চলা লাগে, সবটা মেনটেন করতে হয়, ফুর্তিও করা লাগে, বাজারও করা লাগে, কাম কাজও করা লাগে, সংসারর এভরিথিং করা লাগে নিজ হাতে, ক্লিনিং থেকে লাগাইয়া সবটা। আর এখন আমি একটা চিকেন রান্না করি নিলাম গিয়া। আর আমার রান্না করতে লাইক ভালাও লাগে। আর আমি যে সময় রান্না করা থামাই, আমি একটা রান্না করাত লাগলে পাঁচটা রান্না করি, লাইক ওলা অবস্থা। লাইক আমার মানে একটার পর একটা আমি রান্না করতেও থাকি, জানি না কেনে ইটা আমার অভ্যাস অই যায়। তো এখন আমি দেখতা পাররা একটা হাড় চিকেন দিয়া আর আমার ফ্রোজেন করা লাইক আমার গার্ডেনর উড়ি আছলো, লাইক ইটা সিলেটি ভাষায় কয় লাইক গোয়ালগাদ্দা উড়ি। সো ও উড়ি দিয়া কি আমি চিকেনটা দি রান্না করি নিলাম গিয়া, বিকজ রান্না করা ঘরো থাকলে মাথার মধ্যে কুনু টেনশন থাকে না যে কিতা খাওয়া অইতো বা না অইতো। আর না থাকলে হয়তো নিজে রান্না করতে অইবো, তার লাগি কইয়াতে রান্না উন্না করিয়া দেন ফ্রেশ অইয়া দেন বেডো যাইমু আর কি, ঘুমাইতে যাইমু। তো আমি আর কি ট্রাই করছি যে আমি মর্নিং থাকি রাত্রে পর্যন্ত কিতা কিতা কাজ করছি তা আপনারার লগে শেয়ার করলাম। যদি ভালা লাগে থাকে অবশ্যই জানাইবা আপনারার মন্তব্য। আজকের মতো ওখানো বিদায় নেই গিয়া। আসসালামু আলাইকুম, টেক কেয়ার, আল্লাহ হাফিজ।